గారికి స్వాగతం సుస్వాగతం. సో సమ్మర్ సెన్సేషనల్ బ్లాక్ బస్టర్ హిట్ కొట్టారు జెర్సీతో. సో హార్టీ కంగ్రాచులేషన్స్ ఫ్రమ్ టీమ్ ABCD and thank you so much Satya Masters team once again. Yes sir. బ్యూటిఫుల్ పర్ఫార్మెన్స్ చూసాం ఇప్పటి వరకు మనం. ఈ రోజు ఈ ఈవినింగ్ ఈ ABCD మూవీ ప్రీ రిలీజ్ ఫంక్షన్ కి చీఫ్ గెస్ట్ గా వచ్చేసిన నాని గారికి మళ్ళీ మా అందరి తరఫున స్వాగతం సుస్వాగతం. KLM Fashion Mall and Big C proudly presents ABCD pre-release event co-powered by, of course, Sri Chakra Milk Products. So, marokasari కార్యక్రమానికి విచ్చేసిన ఫ్యాన్స్ అందరికీ కూడా పేరు పేరున స్వాగతం సుస్వాగతం. Yes sir, ఇప్పుడే మనం మెల్లమెల్లగా పాట చూసాం, పర్ఫార్మెన్స్ చూసాం. మరి ఈ పాట రాసిన ఆ వ్యక్తిని పిలుద్దామా? ఈ మధ్యకాలంలో తెలుగు సినిమాలో రొమాంటిక్ సాంగ్స్ అంటే అది హ్యాపీ వర్షన్ అయినా సాడ్ వర్షన్ అయినా సరే ఆయన పెన్ నుంచి రావాల్సిందే. వి రిక్వెస్ట్ లిరిసిస్ట్ కృష్ణకాంత్ గారు టు ప్లీజ్ కమ్ ఆన్ స్టేజ్ అండ్ ధీరజ్ గారు ఆయనకి బొకే ఇవ్వాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. మధురా శ్రీధర్ రెడ్డి గారిని కూడా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి టు ప్రెజెంట్ ది బొకే అలాంగ్ విత్ ధీరజ్ గారు. గుడ్ ఈవినింగ్ సార్. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు తెల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో. సో ఇప్పుడు కృష్ణకాంత్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. హలో, గుడ్ ఈవినింగ్ కావాలండి. ముందుగా మధురా శ్రీధర్ గారండి, నేను ముందు ఒక ప్రైవేట్ ఆల్బమ్ చేసిన ఒక 10 years బ్యాక్. దాన్ని మధురా ఆడియో నుంచే రిలీజ్ చేసాం అనమాట. సో అలా మా పరిచయం స్టార్ట్ అయింది. తర్వాత ఎన్నోసార్లు ఆయనకి పాట రాయాలని ట్రై చేయడం, ఆయన కూడా ఇద్దామనుకోవడం కానీ కుదరలేదు. సో ఇన్నాళ్ళకి ఇంత పెద్ద హిట్ సాంగ్తో నాకు ఈ ఛాన్స్ వచ్చింది. సో థ్యాంక్స్ టు మధురా శ్రీధర్ గారు. కొత్త మ్యూజిక్ డైరెక్టర్ అన్న కూడా జుదాస్ అండి చాలా ఇంట్రెస్టింగ్ మ్యూజిక్ ఇచ్చారు. ఇది ఒకే పాట కాదు, మిగతా అన్ని పాటలు కూడా చాలా బాగున్నాయి. సో ఈ మెల్లమెల్లగా అన్ని ప్లాట్ఫామ్లో కలిపి 25 million వ్యూస్ క్రాస్ చేయడం అసలు చాలా హ్యాపీగా అనిపించింది. సో ఆల్రెడీ సాంగ్ పెద్ద హిట్ అయింది, సినిమా కూడా అలాగే అంత రేంజ్లో హిట్ అవ్వాలని చెప్పి కోరుకుంటున్నాను. సో ఈ సినిమా డైరెక్టర్ సంజీవ్ గారికి, అల్లు శిరీష్ గారికి, రుక్షా గారికి, అందరికీ టీం అందరికీ ఆల్ ది బెస్ట్ చెప్తూ థ్యాంక్స్ ఎలాట్ అండి. గుడ్ ఈవినింగ్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్ సార్. అండ్ ఆడియన్స్ పల్స్ తెలుసుకోవాలి హేమంత్ అప్పుడప్పుడు. సో వీళ్ళంతా ఒక బ్యూటిఫుల్ అమ్మాయి ఇక్కడికి వచ్చి మాట్లాడితే వెయిట్ చేస్తున్నారనమాట చూడాలని. నేను కూడా, నువ్వు కూడా అర్థమైపోయింది. అఫ్ కోర్స్ లెట్స్ వెల్కమ్ ది బ్యూటిఫుల్ రుక్షర్ ఆన్ టు ది స్టేజ్ టు స్పీక్ అ ఫ్యూ వర్డ్స్ అబౌట్ హర్ వర్కింగ్ ఎక్స్పీరియన్స్. అండ్ అఫ్ కోర్స్ ఈ మధ్య బాలీవుడ్ వైపు కూడా తన అడుగులు వేస్తున్నది, బుడి అడుగులు. సో అక్కడ కూడా సక్సెస్ఫుల్ అవ్వాలని చెప్పి మనం అంతా మన చప్పట్లతో ఆల్ ది బెస్ట్ చెప్దామా? సార్ హియర్ కమ్ ఆన్. I request Dheeraj garu, the co-producer, to please present bouquet. మెల్ల మెల్లగా గుండెల్లో కొత్త రంగు తెల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా లావే. All yours. అందరికీ నమస్కారం. సో ఫస్ట్లీ మా ట్రైలర్కి అండ్ సాంగ్ మెల్లమెల్లగాకి చాలా మంచి రెస్పాన్స్ వచ్చింది. సో అందరికీ చాలా థ్యాంక్స్. అండ్ ఆ చీఫ్ గెస్ట్ మన కృష్ణ నాని గారికి ఈ ఫంక్షన్ నా టీంలో సపోర్ట్ he's come to support it, he's come to support the film. So thank you so much for coming. It's great to have you here. And coming to ABCD, American Born Confused Desi. Firstly, my producers Madhura Sridhar Garuki, Yash Rangineni Garuki and Dheeraj Garuki, chala thanks. I think movie shoot lo naku chala support and chala help chesaru. It was a great time working with them. So thank you so much. And నా డైరెక్టర్ సంజీవ్ గారు మూవీలో చాలా పేషెన్స్, చాలా స్వీట్లో చేశారు. అండ్ హీ వాజ్ ఆల్వేస్ వెరీ డెడికేటెడ్ యాజ్ అ డైరెక్టర్. సో ఐ విష్ హిమ్ ఆల్ ది బెస్ట్ ఫర్ హిస్ డెబ్యూ ఫిల్మ్. అండ్ లాస్ట్ బట్ నాట్ ది లీస్ట్, మై కో-స్టార్ అల్లు శిరీష్.
I think he's super energetic on sets, and it's great shooting and working with him. He is a bundle of energy, and I think ee movie lo chala help, chala dedication lo chesaru. I think that's a great quality. So thanks for being such a great co-star. All the co-stars, all the actors, thank you so much for being a part of this film and giving me the character of Neha. మా క్యారెక్టర్ నేహాకి చాలా పాజిటివ్ రెస్పాన్స్ ఇచ్చారు. సో ఫ్యూచర్లో ప్లీజ్ కీప్ సపోర్టింగ్ మీ అండ్ గివ్ మీ ఆల్ యువర్ లవ్ లైక్ యూ ఆల్వేస్ హ్యావ్. 17 మేలో ద ఫిల్మ్ ఇస్ రిలీజింగ్. మీ అందరి ఫ్యామిలీ అండ్ ఫ్రెండ్స్లో చూడండి అండ్ ప్లీజ్ ఎంజాయ్ ద ఫిల్మ్. హోప్ యూ గైజ్ లవ్ ఇట్ యాజ్ మచ్ as వీ లవ్ మేకింగ్ ఇట్ ఫర్ యూ ఆల్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. అండ్ రుక్షార్ మీరు అలా వెళ్ళిపోతామంటే మేము వదిలిపెట్టాము. మీకోసం ఇక్కడ ఒక చిన్న ట్రిక్కీ క్వశ్చన్ అనమాట. ఆల్రెడీ కృష్ణార్జున యుద్ధం మూవీలో మీరు నానితో వర్క్ చేశారు అండ్ ఇప్పుడు ఆఫ్ కోర్స్ ఏబిసిడిలో అల్లు శిరీష్తో. సో ఇద్దరిలో ఎవరితో వర్క్ చేయడం మీకు బాగా నచ్చింది? I think both together in one film. No, ఈ డిప్లొమసీ వద్దమ్మా. You have to choose one. Choose one. How can I choose one? I think both together in one film would be perfect. సరే ఓ పని చేద్దాం. You worked with both the actors, Nani and Sirish garu kada. Who was more fun, tell me? I think Sirish is more talkative. So yeah, Sirish talks more. But Nani sir, I think he saves his energy for the take. So he's actually quiet, but when the take comes, I'm just like, oh my god, this energy is next level. ఓకే. సో మొత్తానికి ఒక పని చేద్దాం, ఇంకో క్వశ్చన్ అడుగుదాం. ఓకే. ఇక్కడ ఇద్దరు హీరోలు ఉన్నారు కదా, మీ ఇద్దరు హీరోలు. టెల్ మీ వన్ స్పెసిఫిక్ థింగ్ దట్ యు లెర్న్ ఫ్రమ్ ఈచ్ ఆఫ్ దెమ్. అంటే ఇద్దరి నుంచి మీరు నేర్చుకున్న ఒక్కొక్క విషయం, ఎనీథింగ్. I think Nani garu, from him I've learned to not be prepared for a scene. I think just being on spot, like how we all know him as the natural star, just go with the flow. I think that quality he really taught me, and definitely not to nod my head too much. That also. And Sirish, I think maybe spontaneity on set, like the way he used to just on spot, you know, just improvise and make the scene better. I think, yeah, I would learn that from him. ఆల్ రైట్, థ్యాంక్ యూ సో మచ్. మొత్తానికి Thank you, మనకు thank you తెలిసిన so much. ఇన్ఫర్మేషన్ ఏంటి అంటే శిరీష్ బాగా టాకటివ్ అంట. సో సెట్లో బాగా అల్లరి చేసేది మాత్రం శిరీష్ అని అంటున్నారు. థ్యాంక్ యూ సో మచ్ రుక్షా ఫర్ జాయినింగ్ అస్. అండ్ ఆల్ ది బెస్ట్ టు యు రుక్షా. థాంక్యూ. ఎస్. సో అదనమాట సంగతి. అండ్ అంతేకాకుండా నాని గారి దగ్గర నుంచి న్యాచురల్గా మాట్లాడడం లేదంటే ముందుగా ప్రిపేర్డ్గా ఉండకపోవడం నేర్చుకున్నారంట. అందుకే స్టేజ్ మీదకి వచ్చి మాట్లాడమనగానే ఏం ప్రిపేర్ అవ్వలేదన్నారు, టక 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 మాట్లాడేశారు. ఓకే, అంటే ఒక సినిమాలో నేర్చుకుంది ఇంకో సినిమాలో అప్లై చేసిందంటే ఓహో సరే, అయితే మూడో సినిమా ఇంకా తిరిగిపోతుంది అనమాట. ఓకే, ఈరోజు మాత్రం ఏబిసిడి సినిమాకి సంబంధించి మనం కొన్ని పాటలు చూసాం, కానీ ఇప్పటి వరకు చూడని ఆర్ మీరు వినని ఒక సాంగ్ మీకోసం ఇప్పుడు మేము రిలీజ్ చేయబోతున్నాం. అండ్ రిలీజ్ చేయడానికి ఇంకొక గెస్ట్ని మేము స్టేజ్ మీదకి పిలవబోతున్నాం. ఎస్, ఆయనే ద డైరెక్టర్ వెంకీ అట్టూరి గారు. సార్, రిక్వెస్ట్ యూ టు ప్లీజ్ కమ్ ఆన్ స్టేజ్. అండ్ కో-ప్రొడ్యూసర్ ధీరజ్ గారు టు ప్లీజ్ ప్రెజెంట్ బొకే. కళ నిజం ఒకే క్షణం మయోమయంగా ఉందే చెరో సగం పంచే విధం ఇదేమిటో బాగుందే. అల్లు అర్జున్ గారి ఫ్యాన్స్ అందరికీ నమస్కారం అండి. మెగా అభిమానులందరికీ నమస్కారం. అండ్ ఈ ఫిల్మ్ టీజర్ ట్రైలర్ అన్నీ చాలా అట్రాక్టివ్గా ఉన్నాయి. అండ్ శిరీష్ గారికి అండ్ రుక్ సార్, యూ లుక్ రియలీ బ్యూటిఫుల్. అండ్ సంజీవ్, యూ మస్ట్ హ్యావ్ డన్ అన్ ఆసమ్ జాబ్, ఎందుకంటే ట్రైలర్ చాలా ఇంప్రెసివ్గా అనిపించింది. అండ్ అలాగే మ్యూజిక్ డైరెక్టర్స్ ఆల్రెడీ ఐ థింక్ 10 మిలియన్ కొట్టింది మెల్లమెల్లగా సాంగ్. అండ్ ఇవన్నీ ఏంటంటే గుడ్ సైన్స్ బిఫోర్ మూవీ రిలీజ్. అండ్ నాకు శ్రీధర్ గారు నాకు ఎప్పటి నుంచో, నాకు ఆల్మోస్ట్ 10 ఇయర్స్ నుంచి పరిచయం. నన్ను హీరోగా ఇంట్రడ్యూస్ చేశారు, రైటర్ కింద ఇంట్రడ్యూస్ చేశారు. సో ఐ విష్ హిమ్ ఆల్ ద బెస్ట్. థ్యాంక్ యూ సార్. అండ్ ధీరజ్, మీకు కూడా ఆల్ ద బెస్ట్. అండ్ ఐ విష్ ద ఎంటైర్ ఏబిసిడి టీమ్ a very good luck. Okay, celebrity song launch.
నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో మందు కొట్టేసి మిడ్ నైట్ లోన నక్కతోకేదో తొక్కుంటాడే ముందు జన్మల్లో భక్తి ఎక్కువై రామ కోటేదో రాసుంటాడే సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో Mia, mamma mia, పిచ్చకాలి మొత్తం మీడియా Mia, mamma mia, వేడెక్కాలి వికీపీడియా అనుకోకుండా అరే అదృష్టం అర చేతుల్లో పాకింది జర్రిగొడ్డులా అర నిమిషంలో నీ ఆనందం ఆ మేఘాల్లో ఎగిరింది తారాజువ్వలా అరే ఎస్ సో నాకు మొత్తానికి అర్థమైంది ఏంటంటే ఈ అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ ఇండియాకి వచ్చాక సెలబ్రిటీగా మారిపోయాడు కదా ఎస్ ప్రజాసేవ కూడా చేస్తున్నాడు కాబట్టి చాలా చాలా ఇంట్రెస్టింగ్ ఎలిమెంట్స్ ఉన్నాయన్నమాట ఈ సినిమా వాచ్ చేయడానికి అండ్ ఇప్పుడు ఈ పాట పాడినటువంటి రాహుల్ సిప్లిగంజ్ ఇస్ ఆల్సో హియర్ వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం అలాంగ్ విత్ ఎస్ సత్య మాస్టర్స్ టీమ్ కూడా రెడీగా ఉన్నారు సో లైవ్ పర్ఫార్మెన్స్ లైవ్ డాన్స్ కూడా ఉంటుంది సో రాహుల్ వేర్ ఎవర్ యు ఆర్ వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్